สบายดีตอนสวยจ้ะพี่น้อง สบายดีเบิดสุผู้สุคนเด้อจ้ะ ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมพี่น้องจ้ะ เบิ่งแหน่ เบิ่งแหน่ แมงจีซอนที่ลุงพรเราเก็บให้ป้าบัวเมื่อคืน ป้าบัวยังบ่ทันได้เฮ็ดอะไรจ้ะ เพราะว่าเพิ่งแล้วเวียกแล้วงาน นี่ สิมาจัดการเพิ่นละจ้ะบัดนี้ สิมาใส่ขี้ทอดแล้วจ้ะ ใส่ขี้คือจิหล่อนี่บ่พี่น้อง เพิ่นมีขี้เลย นี่ ป้า เฮ็ดจั่งใดสิไหวซะบัดนี้ มึงนี่ หลายคักหลายแน่พี่น้อง บ่แม่นจากพอพันโตเพิ่นบ่นี่นะ ขนาดลุงพรเราเก็บบ่โดนได้นี่นะ เราบอกมื้อแลงสิเอาใหม่ถ้ามันบ่ลม เพราะว่าเราเก็บไปสักพักหนึ่งอะ ป้าบัวปิดคลิปหั่นแล้วก็ลมมาพี่น้อง ลมอุกๆมา มันก็เลยหยุดมา มันบินบ่ได้เด้ ถ้าลมแล้วมันบ่บินหั่นนะ แต่ว่ามื้อแลงถ้ามันบ่มีลมอีก ลาวสิจัดใหม่ลาวอะ มันหลายแฮงอีหลี อิหยังลูก เออ 12 บาท แม่นลูก เว้ากับลูกค้าก่อนแป๊บหนึ่งพี่น้อง แล้วจั่งสิมาจัดการใส่ขี้แมงซอนพี่น้อง โอ้ กว่าสิเสร็จเนาะ นี่ แล้วก็สิลองแบ่งให้พี่ให้น้องซิมเบิ่งนี่ล่ะพี่น้อง บ่ทันว่าขายดอก เพราะว่า นี่ มันหลายแฮง ลองแบ่งให้ญาติพี่น้องซิมคนละเล็กละน้อย ลองเบิ่งก่อน มา พี่น้องมา โอ้ กว่าสิเสร็จเนาะพี่น้อง แม่งเพิ่นมีขี้ได้ เพิ่นมีขี้คืออันจิหล่อนี่นะพี่น้อง โอ้ย หลายคัก แต่ว่าอ้วนอ้วน ขาวจนพูนอยู่ มึงแน่โตเพิ่นน่ะ อ้วนคักอ้วนแน่ หลายคักหลายแน่พี่น้อง คักโก้ย พ่อใหญ่พรบ่ทันแล้วเวียก ยังบ่ทันได้ออกแต่สวนอยู่ปานนี้ ตื่นมาแล้วกะงุบงวยงุบงวยอยู่นำสวนน่ะ เฮ็ดจั่งใดก็บ่งาม มันสิงามจั่งใดเนาะพี่น้อง มึงแน่นี่ โตทำลาย โตทำลายเครื่องปลูก ป้าบัวกับลุงพร ป้าบัวเว้าแล้วว่ามันหลาย เหยียบดินก็จนนุ่มไปเบิดคุยเพิ่นน่ะ แถวสวนน่ะ นี่เพิ่งครั้งแรกเด้นี่ เอาก็แค่แป๊บเดียว บ่ได้โดนจ้อย ถ้าเอาเป็นชั่วโมงน่ะเนาะพี่น้องเนาะ คือสิได้เป็นถังสีพุ้นแหละ อันอยู่ในสวนป้าบัวน่ะนะ มันบ่ได้ซ้ำหนึ่งใด มันหลายแท้หลายว่า ไปไสมื้อนี้ บ่ได้ไปไสบ่ อยู่เฮือน เอาตัวมันมีถ่าเด้อ ซ้ำเราไปซื้อ เอาหยัง โอ้ย ตาย เออ 10 บาท เคยใช้ยังไง ฮะ ลูกซอน แมงซอน เออ เป็นหยัง แมงซอนอยู่ในสวน โอ้ย หลายแท้หลายว่า บ่รับจ้างใส่ขี้บ่นี่ ฮะ รับจ้างใส่ขี้แมงซอนบ่ แต่เขารับจ้างใส่ขี้จิหล่อ เขาก็ยังรับจ้างเนาะพี่น้อง โอ้ เบิ่งแน่ผู้ เจ๊เจี๊ยบก็บ่ทันได้อันนั้น ทันได้ตื่นมา ให้เจ๊เจี๊ยบมาใส่ซอย หลายแฮงบ่แล้วเด้อ ป้าบัวเฮ็ดอยู่นี่พี่น้อง ป้าบัวแช่ฟรีซไว้เมื่อคืนนี่ ลุงพรเอามา ป้าบัวก็จัดการแช่ฟรีซไปโลด อ่ะ ทอดเนาะพี่น้อง ทอดคือจิโป่มนี่แหละเนาะ ป้าบัวสิลองทอดเบิ่ง ลองทอด หรือว่าสิขั่วใส่ตะไคร้ใบมะกรูดบ่ หรือแนวใดหนอ หรือเฮ็ดสองแบบเบิ่ง กินเล่นๆ เบิ่งเนาะพี่น้อง มื้อเช้าป้าบัวย่างลงไปเบิ่งนะพี่น้อง ขุยเพิ่นน่ะยังเต็มอยู่นำร่องน้ำนะ ยังหลายอีหลีหรอ เริ่มเข้าอันในหม่องอันลุงพรปลูกถั่วดินนั่นแหละ เริ่มเข้าอีกเต็ม เหยียบดินนุ่มนุ่ยนุ่ยนุ่ยอีก ก็บ่ได้ยากปานใดดอกพี่น้องนี่ ดึงออก ดึงออก เอาไป จัดไปเนาะ นั่งเฮ็ดอยู่นี่ละว่างเลย แล้วเวียกแล้วงานเลย ขั่วแล้วก็โพสต์ขาย หิมะมา มาแล้วล่ะบ่ ลุงพรมาซอยกันหิมะ คันจะให้ข้อยขายนะ เฮ็ดแล้วเรียบร้อยแล้วก็ขั่วใส่ถุงแล้วก็โพสต์ขาย โอ้ ขายจังได๋ แบ่งพี่แบ่งน้องกินบ่ แต่ก่อนบ่ เนาะ หันมาแล้วกันละบ่ มาลุมกันนี่ คราวเดียวก็เสร็จ ฮะ เห็นแต่คอแท้บ่ ห้วย เฮ็ดผู้เดียว ก็ให้เห็นแต่มือนี่แหละเนาะพี่น้อง มัน พี่น้องเบื่อขี้หน้าป้าบัวแล้วบ่อยากเห็นหน้าดอก น้องบิ๊กทักว่าคือให้เห็นแต่คอแท้ เอาก็ให้เห็นแมงซอน คือใส่ที่ล้อนี่แหละ ดึงออก ดึงออกง่ายๆ หนึ่ง มา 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 ลุมกันแป๊บเดียวก็เสร็จ มาดีป้าลุง ไปพี่น้อง มื้อเช้าได้ลงไปในสวนน่ะยังแบบว่ายังเต็มอยู่ ปล่อยเพิ่นน่ะ เป็นทาง เป็นทาง เป็นคู เป็นคู ทั่วไปเบิด ใส่ยังไง ก็ใส่ที่ล้อนี่แหละนะ มันได้กินลงจานนี่ ใกล้กันมาบน มาก็จัดการแช่ฟรีซไปเลยเมื่อคืนนี่ป้าบัว ยังสดคือเก่า เอาออกมาละลาย เอามาละลาย ร้องเพลงให้ฟังหัวเนาะพี่น้อง ใส่ถังมาจะไป มันบ่กัดกันบ่ เอาออกมาขังรวมกันไว้ ย่านเพิ่นกัดกัน หักแขกพอดีเลย แข็งแท้ๆ นี่ปูแน่นี่ ขาโตๆ พุ่นนี่ โอ้ย เฉพาะฮะ อันผักป้าบัวมันจังว่าบ่ขึ้นบ่เกิดอิหยังพี่น้อง อันว่าหลายหลายป้าบัวก็ยังบ่ได้ว่าเพิ่นสิหลายปานนี้ได๋ อันนี้แค่เอาแป๊บเดียวเนาะ มันลมมาก่อน คันบ่ลมมาก่อน ลุงพรสิเก็บเป็นถัง ผู้บ่จักกระเทือนนี่ ลุงพรสิเอามันหมด โอ้ ดอกกระเดีย มันคันนาน่ะ ย่างไปน่ะดินเป็น นุ่ม เป็นนุ่ม ว่าแม่นขี้นอนพี่น้อง ป่วยเพิ่น โอ้ย บัดสวนนั่นแม่น้องโชคอยู่ใกล้ๆ กันน่ะ บ่ได้มีได้ถามลาวานนี่ มีกะพอเห็นนั่นแหละเธอว่า บ่ได้ถึงขั้นว่า คือของป้าบัวหั้นนะ เนี่ย เพิ่นจังว่ามาลุมอยู่ในนี่ มันเป็นนำลุงพรไถกบเฟืองนี่บ่ ส่วนสวนเขาเจ้าแล เขาเจ้าอันตัดต่อเฟืองเด้ เขาเจ้าเป็นปลูก พอลุงพรมันไปไถกบลงไปเลยนะ มีส่วนบ่จ๊ะ อ้าว แต่ก็จังว่าของหมู่ติดกันอยู่ ก็เพราะว่าบ่มีแมงซอน แต่ของป้าบัวเพราะว่าหลายแท้หลายว่า ผมก็เปิดน้ำทีหนึ่ง ของลุงพรน่ะ น้ำมันมีอยู่แน่นะ มันลุ่ม มันอุดมสมบูรณ์ มีขี้กระดอกขี้กระเดือนกิน เดี๋ยวถามแม่น้องโชค ของเขาเริ่มสองสามมื้อ หัวจะเอาเข้าน้ำเขาเทื่อหนึ่งมันแห้ง ของคือโตบ่มีแมงซอนบ่พอได้เขาว่า ว่าแม่นทหารบ่ได้พี่น้อง มันมาแล่นดุ้งเขาโลด ไอ้บิ๊ก ข้าวยัง ยังบ่ทันได้กิน กำลังใส่แมงซอน เออ ตอดแมงซอนบ่ ซุ่มกันทางใดมื้อนี้นะ บ่ได้ซุ่มทางใดแล้ว สิขั่วแมงซอนไปขายนี่ เออ เตรียมซื้อซอยนี่เด้อ เออ ถุงละ 10 บาท 10 บาท มันบ่ไอบ่ บ่ไอ เดี๋ยวใส่ขี้แล้วก่อนสิขั่วไปขาย ขายเนี่ยคุณยายบ้านถุงละ 20 ถุงละ 30 สอง สาม แมงซอนนี่ยังจะว่าอ้วน แต่ว่าตัวใหญ่ก็ได้กระดอ อันคุณยายด้วงกูไปอันเอาเพลง ตู้เพลงไปว่าสิไปเอาแมงซอนน่ะ 1 บาท 2 บาท 3 ได้บ่ล่ะ บ่ได้ บ่มี เออ 5 บาท เอาขนมมา มันมีแต่ในสวนข่อยนี่ เออ มันซุ่มเนาะ เตรียมซื้อนำข่อยโลด เออ เบิ่งในปลูก มัน เออ ผู้สาวตัวไหนเด้อลูกอกเลย นางตาดาตาดมน้ำเนาะ มันก็ซ้ำกินจิหล่อโลดแล้วนี่นะ เหลืองหูหูหุ้ยอยู่จิหล่อ เอ้ย แมงซอนน่ะ เพิ่นอ้วนนั่นเป็นโตเหลืองโตขาวพี่น้องเอ้ย ว่าเพิ่นอ้วนน่ะ หลายแท้หลายว่า มันซุ่มจังเนาะ บ่รู้ซุ่มเจ้าเลี้ยงบ่ เลี้ยงแมงซอน เออ กะพอหั่นแหละ เตรียมยังว่าจะขั่วไปขายอยู่นี่ จักหน่อยเลยจะไปเลาะขาย รถ รถ โอ้ บอกให้ลูกค้าเตรียมซื้อ ขอกินซื่อเนาะ ไปเลยเด้อ ขอจังได้ ไปจักตู้ปอบตู้เพลงลงไปเพื่อสิได้ นางเห็นบอก อันเฮือนข้างๆ กันเขาเจ้าว่าไปเอาบ่ได้จักโตว่ะ น่ะ มันมาหุ่มอยู่ในสวนป้าบัวเลยพี่น้อง บ่แม่นสิว่ามันมีทั่วไปได คือสิแม่นอยู่แถวนี้ล่ะ ละแวกทุ่งนานี่นะ มันมาอยู่หม่องเดียวนี่ มีหมู่เนี่ยฮ้องมาแล้วก็ออกแม่แพร่พันธุ์ตัวน้อยตัวใหญ่แล้วมันผสมพันธุ์ แล้วบ้านเพิ่นไปใต้เอา เพราะว่าบ่ได้เพราะตก อ๋อ หลายล่ะ ว่าเห็นดึง ค่อยก็ดึงนะ ตัวขี้หลายก็หลายหลายนะ คันเฮาบ่เอาออกนะ เฮาต้องเอาออก เฮ็ดเลยนะ เอาไปทอดเลย เวลากิน เขาเจ้ากินมันจังบ่แยะ ยิ่งได้หลายเลย ยิ่งใส่เอาแซลมอนทอดกินเลย ส่วนแรกก็ทอดหมดเลย เฮ็ดเร็วๆ ขั่วแล้วก็ถ่ายลงเฟซ มันสิยากอิหยังเนาะพี่น้องเนาะ แนวกินมันนะ มาส่งมาเอาอีก เอาตะไคร้มาซอยใส่ ใบมะกรูดใส่ ขั่วรสดีใส่จักหน่อย บัดนี้ โอ้ย อร่อยจ้า ยังบ่ได้กินน้ำแซ่บเลย มันหมูใส่จักหน่อย โอ้ย นี่ก็มันดำแม่นี่ ทอดกรอบไปเลย มันแซ่บ ความมันเพิ่นน่ะพี่น้อง มือมันเพือกๆ แล้วนี่ ก่อนเดือนหน่อย 2 เดือนก็จับทางไว้ เฮ็ดแป๊บเดียวได้บักหลายแล้วนะพี่น้อง ยังบ่เพิ่งจ้า ไปงานก็โทรหาเบา โอ้ เลย เออ โดย เนี่ย ไปโทรหาเจ้าของก่อน โอ้ย บ่าวเอื้อให้อันลุงพรติดต่อ คนเจาะบาดาลที่มาเจาะให้อันป้าบัวกับลุงพรน่ะพี่น้อง บ่าวเอื้อเพิ่นอยากเจาะน้ำ ติดต่อให้เพิ่นได้แล้ว เขาเจ้ากำลังสิมาเบิ่งบ่อนเจาะ ให้ลุงพรไปลัด โทรถามบ่าวเอื้อก่อน ลงงานอยู่บ่ ค่อยๆ นะก็ลูก อย่าซิดอันนั้น เปื้อนลูก ยังบ่เบิดจักเทื่อ ได้อันนี้ เอาไว้ใส่คลิปก็ได้ครับ เด้อ เอื้อยอยู่เฮือนอยู่บ่ เขาเจ้าสิมาเบิ่งบ่อนเจาะน้ำนั่นนะ เออ บ่ เขาเจ้าจะเบิ่งว่าหม่องเจาะในไสในไสหั่นเด้ อยู่ไสเดี๋ยวนี้นะ ลงกันแล้วก็มื้ออื่นเขาสิเข้ามา คุยกันเรื่องราคมราคา เออ อยู่ไส อยู่เฮือน เขาก็ชี้ว่าสิมาเล่นอยู่เฮือน เออ กลับไปหาเขาได้บ่ เขากำลังมา เขากำลังสิฮอด เขาฮอดโรงงานน้ำ เขาโทรมาเมื่อกี้นี่ เออ เดี๋ยวเขาไปเบิ่งให้ เออ กลับไป เจาะมื้อใดกันเจอนั่น เออ ไปคุยกันเรื่องราคมราคาหยังก็มาแล้วเลย คุยเอาเอง เขาว่า เขาก็ให้เขาเข้ามาลงมันซะก่อน เขาว่าคันมาแล้วมื้ออื่นนี่เขาจะมาเจาะนั่น ทีแรกเขาว่าสิเอาเครื่องเขามามื้ออื่นแล้ว แล้วว่ามาเบิ่งซะก่อน ว่ามาลมกันเบิ่งก่อนว่ะ ไปร่วมกันเบิ่งซะก่อน เพราะว่าเอื้อยเพิ่นก็ว่าคันสิเจาะให้แจ้งเอื้อยสักล่วงหน้าสัก 2 มื้อ เออ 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 ก็จังว่านัดแนะกันกับเขา โอเค ไปหาเขาเด้อ เดี๋ยวลุง อันพ่อบังหำก็สิเมือหานำ แล้วสิพาเขาเบิ่ง โอเค โอเค เจอกันอยู่เฮือนโต อ่ะ เฮ็ดกับน้อง น้องบิ๊กลอยป้องขาอยู่จักถิ่มปอกถิ่มปอกนี่ เนาะ ป้าบัวติดนิสัยพี่น้อง เว้าก็เว้าเถอะ ป้าบัวเป็นคนที่บ่ค่อยเครียดซีเรียสอิหยังมากมาย เว้าอิหยังก็ชอบหัวเราะตามคน เอฟซีบางคนเพิ่นก็บ่มัก เอานะ หัวเราะอะไรนักหนา ป้าบัวเอ้ย ยายบัวเอ้ย อิหยังประมาณนี้นะ ปาด เออ กะ ปานนั้นวะ พยายามแบบว่าทำคลิปออกมาก็บ่อยากซีเรียสหั้นนะพี่น้อง ป้าบัวก็ เออ เว้าไปนำ หัวเราะไปนำ อิหยังประมาณนี้เด้ แต่ก็เป็นการที่แบบว่า บางเทื่อบางทีก็เฮ็ดให้ รำคาญ เออ พี่น้องผู้เขามาเบิ่งเขามาชมรำคาญ เม้นเขามาว่าให้ป้าบัวว่า หัวเราะอะไรนักหนา อิหยังประมาณนี้เด้ ป้าบัวเฮ็ดบ่เป็นดอก ที่แบบว่าเว้าคำด่าคำแบบว่าแบบนั้นน่ะนะ เว้าไปนำด่าไปนำ หรือว่า มึงมึงกูกูอิหยังประมาณนี้น่ะ ป้าบัวบ่ค่อยมักเว้า ชีวิตจริงป้าบัวก็บ่ค่อยมักเว้า การที่ป้าบัวเว้าไปนำหัวเราะไปนำนี่คือเป็นนิสัยส่วนตัวของป้าบัว แล้วเว้ากับหมู่กับพวกคือกันพี่น้อง กะถ้ามันเฮ็ดให้พี่ให้น้องรำคาญกะขอโทษขออภัยเด้อพี่น้องเด้อ ป้าบัวก็สิพยายามแบบว่า เวลาถ่ายคลิปแล้วสิบ่เว้าบ่หัว แต่มันกะ มันเป็นความเคยชินน่ะนะ บางเทื่อมันก็หลุดออกมาเนาะ เว้าหยังก็อยากหัวเราะไปนำหั่นเด้ อ่ะ บ่ถืกอกบ่ถืกใจจังใดก็ขอโทษขออภัยเด้อพี่น้อง ขอโทษหลายๆ ที่เว้าไปหัวไปแล้วเฮ็ดให้เจ้ารำคาญ ก็ถือว่า ถ้าบ่มักบ่หยังก็เลื่อนผ่านก็ได้เด้อพี่น้องเด้อ ถ้ามันเป็นการแบบว่ากวนอารมณ์หรือว่าเฮ็ดให้เจ้าหงุดหงิดรำคาญก็เลื่อนผ่านไปโลด บ่ก็บ่ได้ว่าหยังดอกนะ กด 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 นั่น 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 มึงให้กดนะ น่ะ เห็นบ่ เว้าแล้วก็มันก็อยากหัวนั่นนี่แหละ ป้าบัวเนี่ยพี่น้อง เพราะว่าป้าบัวลุงพรแบบว่าเว้า กดให้แน่ นั่น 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 มันยากจะบ่ทำงาน กด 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 เว้า กันปกติก็คือสิมักหยอกมักแย่กันเล่นอยู่แนวนี้นะพี่น้อง กับลุงพรนะ บ่ค่อยแบบว่าสิมาจริงจังด่ากันดอกนะ แบบว่าบ่ค่อยสิแบบมาบึ้งมาตึงใส่กันนะกับลุงพรนะ กับลูกกับเต้าป้าบัวคือกัน ป้าบัวสิเล่นกับลูก เป็นแม่เป็นพ่อให้เขา แล้วก็เป็นเพื่อนให้เขาพร้อมหมดเลยพี่น้อง ป้าบัวสิมีนิสัยแบบนี้ เป็นทั้งแม่ทั้งพ่อ เป็นทั้งเพื่อนให้ลูกพร้อม ก็คือสิบ่ให้ลูกกดดันแบบว่า มีหยังก็บ่กล้าเว้านำเฮาอะนะ เฮาสามารถเป็นเพื่อนคุยเพื่อนหยังเพิ่นได้ ไม่ใช่เพิ่นขึ้นไป ขี่รถก่อนเอิ้นกันไหม จ้ะ เก่งบ่ ด่าเขาเจ้าแล้วเลยเขาเจ้าเก่ง เป็นละคิวเหรอ เด้ ไปไป ก็ส่งให้ลูก ลุงพรยังพาอันคนเจาะบาดาลไปเบิ่งบ่อนเจาะบาดาลให้บ่าวเอื้อบ่าวน้ำพี่น้อง บ่าวเอื้อบ่าวน้ำเพิ่นอยากเจาะบาดาลคือป้าบัว เพิ่นก็เลยโทรมาหาป้าบัว ป้าบัวก็ให้ลุงพรประสานงานให้ เขาเจ้าก็นัดสิมาเบิ่งแหละ น้องๆ เพิ่นได้ แล้วก็ดีใจนำเพิ่นเนาะพี่น้อง น้องเอื้อน้องน้ำก็เป็นคนขยันอีหลี รอยอมรับ ดิ้นรนแบบว่า โอ้ย ได้มาด้วยตัวเองหั้นนะ ถือว่าเพิ่นเก่ง โอเคจ้ะพี่น้อง ป้าบัวกับน้องบิ๊กก็สิเฮ็ดต่อไป ส่วนป้าบัวเก็บพี่ เอ้ย อำลาพรากจากพี่น้องไปส่ำนี้แหละจ้ะพี่น้องนะ ลงหน้าลงหลังเลยเด้ เก็บพี่เก็บน้องไว้ส่ำนี้แหละ เพราะว่าอยากเว้าแนวนี้ ไปละจ้านะ พบกันคลิปหน้าจ้า สบายดีพี่น้อง ปิดให้แม่นะลูก ครับผม อัดเลย